ยังกันนะจิลูก หนาวนางพาหดเข่าลูก อย่าดื้อ ลิศ ทุจ้า สบายดีเด้อ ไปแล้ว หนาวพี่น้องเอ้ย อากาศเย็นแฮง 13 องศา บ่ลมอะไรตัวเย็น ห้าแม่มเลย ใส่เสื้อสามโตยังหนาวเด่น ห้าแม่มเลย ปวดโพพี่น้องมื้อนี้ กินข้าวต้มบ่ลูก การหนาวจัดเลย โอ้ แม่อย่าปัดดอยนั่นนะ เข้ามาหน้าบ้านพี่น้อง อากาศหนาวแฮงเลยมื้อนี้ อ้าโธ่ ปวดโพ อีหยังนั่นคือเห็นขาขี้เกียม เอ้า ตายบ่ ตายบ่ แว่นจุ่มน้ำลงแข็งตายแล้วจัก เอาหนาวก็พากันมาอาบน้ำ ว่าสิพากันไปเก็บผักขี้เหล็กพี่น้อง สบายดีเด้อพี่น้องจ้า ยินดีต้อนรับเข้าสู่ช่องซอลอยเด้อพี่น้อง ยามเช้าอากาศเย็นเย็น ข่อยก็ได้พอได้แต่มาแยงหมากมี่นี่เนาะ สะออนแฮง สะออนหมากมี่แฮง ม่วงนี่นะมันซึ่งใส่สิจงไว้หมากเดียวเนี่ย อันนี้มันเป็นหำ เดี๋ยวให้มันใหญ่กว่านี้ก่อนว่าสิเลือกปิดตัวใดเฮ้ย ปิดตัวนี้แหละ ตัวหย่อนขึ้นก็ได้ อย่ามันกองบิด เออ จงไว้บ่ เอาไว้ปิดไว้จำเกลือเอาอะ เอาไว้ปิดจำเกลือก็ได้ มันยังบ่ทันใหญ่ดอก เนาะ เสียดาย ถ้ามันใหญ่ยังวะ ปิดหมากหนึ่งนี่นะ สิปิดหมากน้อยนี่เสียดายก่อนนะ เสียดายก็จำเป็นแล้วที่เรายังบ่ใหญ่ ตัวใด นี่ ปิดหมากนี่ เออ เอาไว้หมาก อันนี้ได้จ้ะ เอาไว้บนซอง เออ เอาไว้บนซองก็ได้ เพราะกกเหงามันใหญ่ หลายหมาก เสียดาย บักมี่นั่ง เทิงก็มี ข่อยว่ามี่อันนี้เป็นพันธุ์พื้นบ้านหรือหยัง มันสิเป็นหมากใหญ่ๆ หน่วยหนาๆ นวลมันก็นวลหนาๆ แข็งๆ กรอบๆ นี่แซ่บนะ ไป ไป บรรยากาศยามเช้าพี่น้อง ได้ยินเสียงรถเลย โอ้ ไปแล้ว ตอนเที่ยงก็มาแล้ว มากินข้าว น้องทำพี่น้อง เอาเฮ็ด เอาเฮ็ด เออ ออกกำลังกายยามเช้า เอา ขี้เข้าตาเลยเด้บาดนี่ ตัดบ่ได้ครับ ยามันนะ อีแม่แล้วยันบ่โป่งเลย ถือผ้ามาตัดนำ ขี้เหล็กพี่น้อง อีแม่แล้วตัดปะอันนั้นจะโป่งกัน เก็บขี้เหล็ก ไปออม ไม่ซับปะเบิ่งให้ดิ ขี้เหล็กมันสิมีขี้เหล็กขาว ขี้เหล็กแหล่ เออ ขี้เหล็กแหล่พี่น้อง ถ้ามันมีหนัง เหม็นขมพุ่น เอาไปต้ม อ้อมใส่หนัง มีหนังเค็ม ซื้อมื้อก่อน นี่กำลังอ้อม ทำสิอ้อมเลย เนี่ย หลาย ยอดผักขี้เหล็ก บ่ได้ซื้อ ข้าวต้มขายก้อนละ 10 บาท 20 บาท ก้อนละ 10 บาท คันเฮาตัดแต่งมันน่ะ มันแฮงสิหลาย ได้แม่เราตัด ตัดปลายมัน จริงๆ มัน ตัดลงกว่านี้อีกเนาะ แต่ว่าไม้ขี้เหล็กมันแข็งพี่น้อง บ่ถึง งัวเข้ามากินเนี่ย ให้มันกินเหียน บ่ค่อยมีงูเหรอ ตะกี้มันหก เออ มันอยู่เทิง คือว่ามีอีกต้นหนึ่งอยู่ข้างล่างบ่ อยากได้ในยอดมันนะ เอาบ่ได้อันนี้นะ ฮะ ยอดมันนั่นเห็นอยู่กะเพราอยู่นะ สูงนะ บ่ได้อีก บ่ถึง ก็บ่เอา อะ มาเบิ่งหมากกะทันพี่น้อง อันนี้คือหมากกะทันธรรมชาติเลยนี่ ทันบ้านเฮาบ่ บ่ได้เป็นแมงบ่ หมากกกนี่นะ กินกับแจ่วอันนี้นะ หมากกะทันอันนี้ บ่ได้เป็นโป่งเป็นแมง ส่วนหลายมันมีแต่หมากกะทันกรอบมันน่ะเป็นบ่ง ทันบ้านเฮา ส้ม ต้องกินกับแจ่วอย่างเดียวนะ โอ้ย กินลาบซี้น เพิ่นบ่ได้มาเอาอันนี้นะ เฮาคิดว่าต้นอยู่ในเฮือน ปลูกแป๊บเดียวนะ บ่ได้มาเด็ดเอาไปกินลาบซี้นนี่ ลาบซี้นเนาะ ก้อยกุ้ง ก้อยปลาจั่งซี้นะพี่น้อง เข้ากันได้นี่ มื้อกินจ้ำปลาเพิ่นบ่ได้มาเอา มันแตกป่ง เฮาตัดอันนั้นมัน ตัดลำมัน แซ่บเนาะ อ่อมใส่ไข่มดแดง ใส่หนัง แต่สลอยมักใส่หนังกับใส่กระดูกงัวหลายกว่า ขอใส่มดแดงมันอยากเปื่อย มันอยากอันนั้น บ่อยาก บ่แซ่บเท่าใส่หนัง เค็มเนาะ เออ มันเข้ากันกับหนังเค็ม เนี่ยมาคือว่าน้อยเดียวนึงเนาะ โอ้ย นี่ มาเด้อพี่น้อง กำลังแตกยอดเลยพี่น้อง สิเก็บไปหลายๆโลด เพราะว่าป้าสิลงมาแต่เวียง สิเอาของบ้านๆนี่แหละต้อน นี่สะออนเนาะ เอาแห่งเก็บแห่งแตกเลย ตะกี้กกอยู่ในฮั้วสลอยเป็นผักขี้เหล็กขาว แต่ว่าเฮ็ดฮั้วแล้วมันตันบ่อนตาหน่างเดี๋ยวเขาเจ้าก็เลยตัดออก บ่เลยเรากลนออกเนาะเฮ้ย กลนออก หนาวแฮงพี่น้องเอ้ย 13 องศาก็สุดๆแล้วเนาะ สุดๆแล้วบ้านเฮา จนได้ลุกมาพิงแดด สุดแล้วพี่น้อง บ้านเฮานี่ถือว่า 13 นี่สุดแล้ว แต่ละปีนี่สุด 14 นี่ก็ว่าพอแฮงแล้ว ปีใดฮอด 13 นี่ถือว่าสุดแล้ว แม่นว่าอยู่ลบนี่คือสิเซ็ตกองดอง หรือว่าจัก 2 องศา 3 องศา จะแข็งตายยิงแขวแสกๆอยู่ ตักตื่นมา อ่อนแบบนี้ค่ะ มัน อันนี้เนาะ สีแหล่แน่มาบ่อยากเป็นเลย บักม่วงนะ ต้นนี้คือบ่เห็นเป็นดอกวะ เฮาต้องตัดงานใหม่ ม่วงกะซอนี่สิได้กินอยู่บ่พี่น้องเอ้ยปีนี้ เป็นแต่ทั้งเฮาได้ ม่วง ต้นม่วงกะซอในหลังบ่อยนี่ บ่เห็น มากินส้ม อ่อนพี่น้อง แม่เราตัดตอนไว้แล้วมันก็เลยแบบออกดี เฮาเมือ เฮาก็เมือซ่อมเอา ยอดอ่อนๆ มันพี่น้อง แล้วก็เอาไปต้มเนาะ ต้มเย็นน้ำจนมันจืดพุ้นละ แต่ว่าบ่ต้องให้จืดหลายพี่น้อง ประมาณน้ำสองน้ำ ให้มันจืดหลาย บ่มีรสชาติ บ่แซ่บ ต้มบ่เป็น บ่เจ็บท้อง ไม้มันแก่นนะ เอาไปดะลงเตาคักๆ เบิ่งแหน่ เดี๋ยวนี้ต้นใหญ่ สะออนยอดมันงามหลาย นั่น ต้นใหญ่พี่น้องมึง ยอดมัน ยอดอวบๆ เลย นี่นะ ยอดอวบๆ เลยจ้า เฮาหากะสิมาเก็บนี่แหละพี่น้อง ยังบ่ได้มาเก็บจักเทื่อเลย เฮาเก็บได้แต่ยามนี้พี่น้อง ยามฝนเฮาเก็บบ่ได้ มันเจ็บท้อง แม่น เฮาไปต้มกินมันเจ็บท้องยามฝน ฝนมันตกดุ แม่น มันอมน้ำนะ เฮาเอง เฮาเจ็บท้องมันส้ม ก็เลยบ่เห็นคนกินส่วนหลายยามฝน เกิดมาก็ได้ยินแหละพี่น้อง แกงขี้เหล็ก แกงขี้เหล็กใส่หนังงัว แม่พากินพี่น้อง กินหัวนั่นกินบ่ได้ อันนี้กินบ่ได้ เบิดทุกอย่าง จักผู้ใดพาเฮ็ดเนาะ ผู้เลิกแลบนี่ กินเปลือกกินมัน กินทั้งมัน กินทั้งเปลือก กินทั้งเนื้อ กินทั้งฟัน มีหลายต้นอยู่พี่น้อง แต่ว่าบ่ได้มาหั่นมัน มันก็เลยบ่ค่อยมียอด ต้องมาหั่น ตัวนี้สีขาว แล้วมันมาผ่านสิคะ หั่นลงพี่น้อง ฟันบ่ขาดจักเทื่อ จิกแข้ว ผ้ามันบ่อง ฟันใส่แต่บ่อนแข้วมันบ่อง มันบ่เข้า ถ้าแม่นว่าเฮามีเตาอันนะพี่น้อง ที่เขาเอากระพุ้ยมาเฮ็ดเตาอันนั้นน่ะ เขาเอาไปดะ เขาเอาไปอันเผาหน่อยเนาะ มันบ่ได้ยากเลยอันนั้นน่ะ แต่ว่าอยู่ลาวบ่มีขายพี่น้อง ที่เราอยากได้อยู่ เฮ็ดของเขาบ่าวสุกเนาะ คักอยู่เด้ ติดต่อบ่ถือให้เรา เรียกเผาถ่านบ่ ไม่ อันนี้แก่นแก่น มันคือไม้ที่ไม่ทันเสียบขาด ทันบ่ได้ นี่นี่ โอ้ อย่าผักขี้เหล็กขาว นี่มันสิเป็นใบขาวๆ แบบนี้พี่น้อง แซ่บกว่าขี้เหล็กแดงเลย ตัดออกแต่ง่าน้อยมัน แล้วมันก็ป่งออกคือเก่า ตามขอตามนั่นมัน ขี้เหล็กมีสองสายพันธุ์เนาะ เหล็กขาวกับขี้เหล็กแดง ยังบ่มีไผฮู้ซื่อๆ อยู่ เขาจะเอามาเก็บบ่ได้ยังแล้ว อ้อม อยากให้แซ่บนี่ต้องใส่ทั้งไข่มดแดง ใส่ทั้งหนังเค็มพี่น้อง แต่ส่วนตัวผมบ่ค่อยมักไข่มดแดงปานใดเด้อ มันหยำตุบตับตุบตับ มักใส่หนัง ใส่กระดูก แล้วก็ใส่หัวผักนะ หัวผักบั่ว ใส่หัวผักบั่ว แซ่บเนาะ บ่ได้กิน บ่ทันได้กิน ได้กิน เก็บแถวหลังเฮือนนี่แหละพี่น้อง มันมีแต่ป่าผักขี้เหล็ก ตอนตะง่าน้อยนี่เนี่ย ช่วยมาพัดลมลมเนาะ ตื่นมายังทำงานยังมีลมอยู่ เริ่มแล้วนี่ สวยเขาเสื้อเขาแห้งลมเลย ไปฮอดเที่ยง เที่ยงแล้วก็หยุด ไปช่วงบ่ายหยุด พอ 3-4 โมงก็เริ่มลมอีก ขี้เหล็กขาวพี่น้อง ต้นขี้เหล็กน้อยพี่น้อง แม่ เอิ้นแม่ดูลูก แม่ แม่ โอ้ย จ้ะ เอาคือใครได้อันน่ะ โอ้ย มาแต่เก็บผักขี้เหล็ก ได้ขี้เหล็กเต็มเลยพี่น้อง มันคิ้ว มันคิ้ว อย่าเฮ็ด ทูจ้า ทูจ้า ถือว่าได้หลายเนาะ วันนี้ไปต้มใส่หนังเค็ม มันคิ้ว โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง แม่เลย ไปแล้ว สบายดี ทูจ้า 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 ลูกทูจ้า เอา ยัง ยังงงอยู่นี่นะ เอ้า สบายดี สบายดี สบาย